하려고 그래요. 맛 때문에 그런 거는 건강에 아니고. 좋습니다. 아. 아, 진짜 이게 느껴지지 않으세요? 아유, 하나도 안. 나도 한번 그렇게 먹어. 들기름이 더 가세해도 생각보다 괜찮습니다. 들기름 해도 괜찮네? 예. 오늘 새로운 방법을 하나. 이제 밑반찬도 다 먹고 이제 아무것도 먹을 거 없다. 예. 와. 3일 굶지 않고서야 이렇게 밑반찬 먹을 수가 없네. 나 우리 촬영하면서 예. 요 메인 오기 전에 밑반찬 다 없어진 건 오늘 처음이네. 이 집의 히트 메뉴 장작구이 삼겹살 기대가 커집니다. 처음부터 김치도 같이 구워주네요. 와, 고기를 그냥 아유, 어머니. 맛있게 드세요. 야, 고기가 그냥 아주 저 고기예요 하는데요. 화력이 센 장작불에 구워서 그런지 향이나 맛이나 구미를 당깁니다. 맛있다. 맛있어. 개발했다는 그 판 위에다 구웠는데 그냥 불맛은 확실히 나네. 네. 예, 그죠? 불판 밑에 참나무를 넣어갖고 좀 꽂거든요. 그러니까 그 향이. 참나무 향하고 뭐 저 솔잎도 깔았어. 예. 뜨뜻한 상태에서 솔잎을 깔아가지고 배합이 아주 괜찮은 것 같아요. 와, 김치 향이. 아, 제가 요즘 이렇게 싸먹는 거 좋아합니다. 김수로 씨는 쉰을 넘기고서는 건강을 위해 일부러 채소를 많이 챙긴답니다. 너무 맛있습니다. 와. 밑반찬이 맛있으니 어떤 조합이든 맛이 좋을 수밖에요.